새벽 안개가 아직 걷히지 않은 들판. 그 위로 삿갓 하나가 천천히 움직이고 있었습니다. 김삿갓. 그의 이름은 이미 세상에 널리 알려졌지만 그는 여전히 떠돌이로 살고 있었습니다. 바람은 삿갓 끝을 스치며 그의 낡은 한복 자락을 흔들었습니다. 비록 옷은 해지고 발은 흙먼지로 가득했지만 그의 얼굴에는 여전히 미소가 있었습니다. 오늘은 또 어떤 세상을 만나게 될까? 그는 홀로 중얼거렸습니다. 주막의 아이가 그를 알아보고 손을 흔듭니다. 삿갓나리, 또 시 한 수 읊어주세요. 그는 웃으며 붓을 들어 나무판에 글 한 줄을 썼습니다. 웃음은 배고픔을 잊게 하고 시는 사람의 마음을 살찌운다. 사람들은 고개를 끄덕이며 웃었습니다. 그의 시는 먹줄처럼 단단하지 않았지만 그 속엔 사람 냄새가 났습니다. 김삿갓은 마을마다 들렀습니다. 누군가 울고 있으면 그 옆에 앉았고 누군가 싸우고 있으면 조용히 웃음을 흘렸습니다. 그의 웃음은 이상하게도 사람의 마음을 녹였습니다. 참 신기한 양반이야. 세상이 이렇게 각박한데 저 양반은 늘 웃고 있네. 하지만 그의 웃음에는 아무도 모르는 무게가 있었습니다. 밤이면 그는 마른 풀 위에 몸을 눕히고 하늘을 올려다봤습니다. 달빛 아래 삿갓 그림자가 길게 늘어졌습니다. 나는 왜 이렇게 떠돌고 있을까? 그의 마음 한켠엔 늘 빈자리가 있었습니다. 벼슬을 버렸지만 자유롭지 않았고 웃음을 지었지만 슬픔이 사라지지 않았습니다. 그는 스스로에게 물었습니다. 사람들은 내 시에 웃지만 정작 나는 무엇에 웃고 있는가? 어느 날 강가의 노파가 그에게 밥 한 그릇을 내밀며 말했습니다. 자네는 참 이상한 사람이야. 먹을 것도 없으면서 사람들에게 웃음을 주다니. 그는 조용히 대답했습니다. 웃음은 밥보다 오래갑니다. 노파는 그 말을 듣고 눈시울을 붉혔습니다. 그 말은 가난한 이들의 마음을 데워주는 불 같았습니다. 그의 여정은 늘 그렇듯 평범하면서도 특별했습니다. 산 너머 마을 또 산 너머 고을. 그는 늘 사람들 속에 있었지만 어딘가 외로워 보였습니다. 그의 시는 백성들의 마음을 어루만졌지만 그 마음속 깊은 곳에는 아직 채워지지 않은 물음이 있었습니다. 내 시가 세상을 바꿀 수 있을까? 그는 달빛을 바라보며 조용히 웃었습니다. 그때까지만 해도 몰랐습니다. 그의 시가 곧 세상을 뒤흔들 칼이 되리라는 것을. 길 위에서 웃던 시인, 그의 웃음은 세상을 향한 질문이었다. 초여름의 강가, 물결 위로 햇살이 반짝이던 그날. 김삿갓은 어느 고을의 장터에 도착했습니다. 사람들의 얼굴엔 피로가 가득했고 시장엔 웃음이 사라져 있었습니다. 그는 물건을 사러 나온 농부에게 물었습니다. 무슨 일로 이렇게 다들 무겁습니까? 농부는 한숨을 쉬었습니다. 탐관오리가 곡식을 죄다 걷어가 버렸소. 우린 이제 땅만 남았지요. 그 말에 김삿갓은 고개를 떨궜습니다. 밤이 되자 그는 장터 한켠의 벽에 실을 붙였습니다. 고을의 창고엔 곡식이 썩고 백성의 그릇엔 눈물이 고인다. 하늘은 높고 관리의 배는 더 높도다. 이 시는 순식간에 퍼졌습니다. 다음 날 아침 장터는 술렁였습니다. 사람들은 박수쳤고 관리들은 이를 갈았습니다. 감히 우리를 조롱하다니. 포졸들이 그를 잡으려 했지만 그는 이미 사라지고 없었습니다. 대신 벽에는 또 한 줄이 남아 있었습니다. 진실은 잡을 수 없고 웃음은 막을 수 없다. 그 문장은 사람들의 입에서 입으로 퍼졌습니다. 삿갓 시인이 돌아왔대. 그가 쓴 시를 봤나? 그의 시는 마치 불씨 같았습니다. 억눌린 백성들의 마음에 불을 지폈고 권력자들의 마음에는 두려움을 안겼습니다. 그날 밤 김삿갓은 술 한 잔을 앞에 두고 말했습니다. 이제 내 시가 세상을 울리고 있구나. 하지만 그 미소 뒤에는 깊은 슬픔이 숨어 있었습니다. 이 시가 누군가를 구할 수도 있지만 누군가를 아프게 할 수도 있겠지. 그는 손에 든 붓을 내려놓고 하늘을 바라보았습니다. 나는 이제 진짜 싸움을 시작한 것이구나. 그날 이후 그의 시는 전국을 돌며 백성의 입으로 불려졌습니다. 사람들은 그를 조선에 웃는 시인이라 불렀고 관리들은 그를 위험한 풍작꾼이라 불렀습니다. 그러나 그에겐 오직 한 가지 신념만 있었습니다. 실한 진실을 숨긴 채 웃는 것, 웃음 속에서 세상을 비추는 거울이다. 그는 마침내 깨달았습니다. 자신의 붓끝이 세상을 향한 무기가 되었다는 것을. 그날 밤 달빛 아래서 그는 시 한 줄을 적었습니다. 벼슬은 권력의 옷이요, 시는 진심의 목소리다.
그는 붓을 내려놓으며 웃었습니다. 좋다. 세상이 듣지 않아도 나는 말하리라. 그의 눈빛은 불처럼 빛났습니다. 김삿갓의 진짜 여정은 그때부터 시작이었습니다. 자막용 요약 한 줄. 그의 시는 웃음 속에 칼이 되었고 세상은 그 한 줄에 흔들리기 시작했다. 다음 두 장면, 비가 내리던 저녁이었습니다. 그날따라 바람도 차갑고 하늘도 무겁게 내려앉았지요. 김삿갓은 오래된 초가집 처마 밑에서 몸을 웅크리고 있었습니다. 손에는 붓이 들려 있었지만 한참 동안 한 글자도 쓰지 못했습니다. 그의 눈앞에는 며칠 전 장터벽에 남긴 시가 떠올랐습니다. 백성의 눈물과 벼슬의 배. 그 한 줄이 세상을 뒤흔들고 있었습니다. 그의 시로 인해 고을의 관리가 파직되고 그의 이름은 전국으로 퍼졌습니다. 백성들은 그를 영웅처럼 떠받들었지만 그는 조금도 기쁘지 않았습니다. 내 시로 누군가 울고 내 글로 누군가 다친다면 그건 진정한 시가 아니지 않은가. 그는 붓끝을 내려놓았습니다. 그날의 달빛은 유난히 차가웠습니다. 며칠 후 그는 산속절로 몸을 숨겼습니다. 세상과의 인연을 끊으려는 듯 아무 말도 아무 시도 쓰지 않았습니다. 절집의 노승이 물었습니다. 시를 쓰던 사람이 어찌 붓을 놓았는가? 그는 고개를 숙였습니다. 제가 쓴 글로 누군가 억울하게 되었습니다. 저는 이제 시를 쓸 자격이 없습니다. 노승은 잠시 침묵하다가 조용히 웃었습니다. 붓이 사람을 해친 것이 아니라 사람이 붓을 두려워한 것이네. 그 말에 김삿갓은 아무 말도 하지 못했습니다. 그의 가슴 어딘가가 뜨겁게 흔들렸습니다. 그날 밤 그는 절의 마루에 앉아 불빛 아래 붓을 바라보았습니다. 그 붓은 오래되어 닳고 부러질 듯 했습니다. 이 작은 붓끝이 세상을 흔들다니. 그는 자신이 두려워졌습니다. 사람들이 웃는 얼굴 뒤에서 관리들이 분노하고 백성들이 체포되는 모습을 보았습니다. 나는 과연 옳은 일을 한 걸까? 그는 잠시 붓을 불 위에 던질까 고민했습니다. 그러나 손끝이 떨렸습니다. 아니, 시는 죄가 없다. 다만 세상이 진실을 싫어할 뿐이지. 그의 눈에는 눈물이 맺혔습니다. 그는 세상을 향해 분노하기보다 스스로를 용서하지 못하고 있었습니다. 비가 멎고 새벽의 종소리가 산에 울렸습니다. 그는 삿갓을 고쳐 쓰고 절을 나섰습니다. 그의 걸음은 여전히 무거웠습니다. 그의 붓은 아직 세상을 향해 들려있지 않았습니다. 그때 멀리서 개 짖는 소리가 들려왔습니다. 마을이 또 한 번 소란스러워진 것이었습니다. 그는 가만히 하늘을 올려다봤습니다. 시를 버려도 세상은 여전하구나. 그의 마음속 깊은 곳에서 무언가 다시 움직이기 시작했습니다. 자막용 요약 한 줄. 그는 붓을 버리려 했으나 세상이 그를 다시 부르고 있었다. 4단계. 조력자와의 만남 미팅 더 멘토. 며칠 후 김삿갓은 산을 내려오다 작은 장터를 지나게 되었습니다. 그곳엔 늙은 악사 하나가 있었습니다. 낡은 피리를 불며 노래를 하고 있었지요. 그 노래는 슬프면서도 따뜻했습니다. 아이들은 발을 멈췄고 상인들도 잠시 손을 쉬었습니다. 김삿갓은 조용히 다가가 물었습니다. 어르신, 무슨 노래를 부르십니까? 악사는 웃었습니다. 사람들이 잊은 노래요. 슬픔을 부르지만 들으면 웃게 되는 노래지요. 그 말에 김삿갓은 잠시 멍하니 서 있었습니다. 노래가 끝나고 두 사람은 주막 앞에 마주 앉았습니다. 나는 그저 피리 하나로 세상을 다녀요. 사람들이 내 노래를 듣고 잠시라도 웃으면 그걸로 족하답니다. 김삿갓은 술 한 잔을 따르며 말했습니다. 나는 붓으로 웃음을 주려 했지만 이젠 두렵습니다. 내 글로 인해 누군가 상처를 받았거든요. 악사는 조용히 웃었습니다. 그대의 시는 칼이 아니라 거울이요. 거울은 상처를 내지 않지요. 다만 상처를 보여줄 뿐이요. 그 말이 그의 가슴을 울렸습니다. 그대의 시가 세상을 비춘다면 그건 고통이 아니라 치료요. 악사는 피리를 들어 다시 불었습니다. 그 소리는 산 넘어 퍼졌고 김삿갓의 마음 깊은 곳까지 스며들었습니다. 어르신의 피리 소리가 참 따뜻하군요. 그대의 시도 그렇지 않소? 그는 고개를 숙였습니다. 하지만 세상은 내 시를 미워합니다. 악사는 천천히 대답했습니다. 세상이 그대를 미워하는 건 그대가 진실을 말하기 때문이요. 진실은 언제나 불편하지. 그날 밤 김삿갓은 주막의 등불 아래에서 붓을 다시 들었습니다. 그는 종이에 이렇게 썼습니다.
피리 한 곡에 사람의 마음이 녹고 시 한 줄에 세상의 어둠이 흔들린다. 그 글씨는 떨렸지만 그의 손은 다시 살아났습니다. 이튿날 그는 악사에게 작별 인사를 했습니다. 어르신 덕분에 다시 붓을 잡을 용기를 얻었습니다. 악사는 미소 지었습니다. 그대의 쉬는 길을 비추는 등불이요. 그 빛을 너무 두려워 말게. 김삿갓은 깊이 절했습니다. 그리고 길을 나섰습니다. 길 끝에서 그는 하늘을 올려다봤습니다. 어제까지는 회색이던 하늘이 오늘은 맑았습니다. 그는 혼잣말처럼 중얼거렸습니다. 내 시가 사람을 웃게 할 수 있다면 그걸로 충분하리라. 그의 걸음은 가벼웠습니다. 그리고 그날 밤 그는 다시 붓을 들고 첫 시를 썼습니다. 슬픔은 바람처럼 지나가고 웃음은 사람의 마음에 남는다. 그 시는 바람을 타고 멀리 퍼져나갔습니다. 사람들은 다시 김삿갓의 이름을 불렀습니다. 그가 돌아왔다. 웃음으로 세상을 비추는 삿갓 시인이 돌아왔대. 자막용 요약 한 줄. 악사의 피리 소리처럼 그의 시는 다시 사람의 마음을 울리기 시작했다. 새벽녘 장터의 닭이 울기 전에 김삿갓은 길을 나섰습니다. 손엔 오래된 붓 하나, 허리에는 낡은 보자기 하나. 그 속엔 종이 몇 장과 붓통, 그리고 지난날의 후회가 들어있었습니다. 그의 걸음은 가볍지 않았지만 마음은 단단했습니다. 이제 다시 세상으로 나가야겠구나. 그는 스스로에게 속삭였습니다. 웃음은 나의 무기요, 시는 나의 길이다. 산길 끝자락 마을이 보였습니다. 그는 잠시 멈춰 섰습니다. 해가 떠오르며 들판 위로 햇살이 번지고 이슬 맺힌 벼이삭이 금빛으로 반짝였습니다. 그는 그 풍경을 보며 속으로 시 한 구절을 떠올렸습니다. 해는 모든 일을 비추지만 사람은 모두를 보지 않는다. 그의 붓이 다시 살아나기 시작했습니다. 그동안 멈춰있던 시인의 영혼이 다시 길 위에서 노래하기 시작한 것이었습니다. 마을 어귀 주막에 들어서니 사람들은 여전히 하루살이의 피로에 찌들어 있었습니다. 한 농부가 툴툴거리며 말했습니다. 별을 걷어도 남는 게 없으니 사는 게 아니지요. 그는 조용히 술 한 잔을 시켜들었습니다. 그리고 웃으며 말했습니다. 농부의 땀은 하늘이 받아 적습니다. 벼가 아니라 그 땀으로 세상이 자라지요. 그 말에 주막 안이 조용해졌습니다. 한 노파가 눈시울을 훔치며 말했습니다. 그대는 참 이상한 사람이요. 말 한마디에 마음이 풀리니 말이요. 그날 밤 김삿갓은 주막벽에 시를 붙였습니다. 곡식은 탐관 오리의 창고로 들어가고 눈물은 백성의 밥그릇에 고인다. 웃음은 사치가 되어버린 세상, 누가 진정한 양반인가. 아침이 되자 마을 사람들은 벽 앞에 모여들었습니다. 누군가는 박수를 쳤고 누군가는 눈물을 훔쳤습니다. 하지만 관아의 하급 관리들은 얼굴을 굳혔습니다. 이런 시를 쓴 자 잡아야 한다. 김삿갓은 그 소식을 듣고도 웃었습니다. 시 한 줄에 화를 내는 세상이라면 그 시는 이미 제 할 일을 한 셈이지. 그는 삿갓을 눌러쓰고 다시 길을 걸었습니다. 그의 시는 이미 세상으로 나아갔고 그 자신도 이제 되돌릴 수 없는 길 위에 있었습니다. 그날 밤 달빛이 들판을 덮었습니다. 그는 혼잣말로 중얼거렸습니다. 이제 내 시는 나의 생명이다. 이 붓이 닳아 없어질 때까지 나는 웃음으로 세상을 적시리라. 그의 걸음은 어둠 속으로 사라졌습니다. 그의 뒤로 종이 한 장이 바람에 흩날렸습니다. 벼슬보다 양심이 높고 웃음이 곧 자유다. 그는 마침내 다시 세상 속으로 들어갔습니다. 붓을 무기로 웃음을 방패로. 자막용 요약 한 줄. 그는 다시 붓을 들었다. 웃음으로 세상을 향한 길을 걷기 시작했다. 며칠 뒤 그는 어느 큰 고을에 도착했습니다. 그곳은 탐관오리가 백성들의 곡식을 착취하던 악명 높은 지역이었습니다. 시장에선 아이들이 굶고 있었고 장정들은 부역으로 끌려가 피골이 상접해 있었습니다. 그는 그 모습을 보며 가슴이 먹먹해졌습니다. 이런 세상에 웃음을 전해야 한단 말인가. 그는 잠시 붓을 쥔 손을 내려놓았습니다. 그러나 이내 하늘을 향해 고개를 들었습니다. 그래서 더 필요하지. 웃음은 절망을 이기는 마지막 힘이니까. 그는 그날 밤 관아 앞벽에 시 한 편을 붙였습니다. 벼슬은 이름으로 남고 백성은 뼈로 남는다. 뼈 위에 쌓은 집, 그대는 과연 편히 잘 수 있는가? 이 시는 다음날 새벽 고을을 뒤집었습니다. 사람들은 관청 앞에 모여 웅성거렸고 관리는 분노로 얼굴이 붉게 물들었습니다.
감히 우리를 모욕해? 잡아라 당장. 포졸들이 장터를 뒤졌지만 김삿갓은 이미 사람들 속에 섞여 있었습니다. 그는 술집 구석에 앉아 조용히 미소를 지었습니다. 그때 술집 주모가 다가왔습니다. 혹시 그 시를 쓴 분이 자네요? 그는 웃으며 대답했습니다. 그냥 지나가는 나그네일 뿐이요. 주모는 그의 손에 따뜻한 술잔을 쥐어주며 말했습니다. 나그네 고맙소. 그 시 덕분에 다들 오늘 하루를 견디고 있소. 그의 눈빛이 잠시 흔들렸습니다. 그대의 웃음이 내 시보다 아름답소. 그러나 그날 밤 그는 관아의 포졸들에게 붙잡혔습니다. 드디어 찾았다. 풍작꾼 김삿갓. 그는 밧줄에 묶인 채 끌려갔지만 그의 표정엔 두려움이 없었습니다. 나를 잡을 수는 있어도 내 시는 잡지 못할 것이오. 그 말에 포졸 하나가 주먹을 멈추었습니다. 관청의 관리가 말했습니다. 감히 관리를 조롱하다니 그대의 혀와 붓을 베어야 마땅하다. 김삿갓은 피식 웃었습니다. 관리의 입은 금으로 덮였고 시인의 입은 진실로 덮였소. 그대가 금을 버리면 나도 붓을 버리리다. 순간 방안이 조용해졌습니다. 포졸 하나가 고개를 숙였습니다. 그날 밤 그는 감옥에 갇혔습니다. 그러나 어두운 감방 안에서도 그는 시를 썼습니다. 쇠창살은 내 몸을 가두지만 웃음을 가둘 수는 없구나. 그 글은 벽틈을 통해 밖으로 나갔고 이튿날 백성들의 입에 오르내렸습니다. 삿갓 시인이 갇혔대. 그가 이런 말을 남겼다더라. 그의 시는 감옥보다 빨리 퍼졌습니다. 며칠 뒤 그를 풀어준 이는 뜻밖에도 포졸이었습니다. 내 어머니가 그대의 시를 듣고 하루를 웃었소. 그 웃음 덕분에 나도 오늘을 삽니다. 그는 미소 지었습니다. 그대 어머니의 웃음이 내가 시를 쓰는 이유였소. 그의 걸음은 다시 자유로워졌습니다. 그러나 세상은 이제 그를 단순한 방랑객이 아닌 진실을 비추는 거울로 보기 시작했습니다. 자막용 요약 한 줄. 감옥은 그를 막지 못했다. 그의 시는 웃음처럼 세상으로 흘러나갔다. 해시태그 웃음 뒤에 고독, 시인의 그림자. 밤하늘엔 별이 총총했지만 그의 마음은 어둠 속에 잠겨 있었습니다. 김삿갓은 깊은 산중 암자의 몸을 숨기고 있었습니다. 그곳엔 등불 하나, 찻잔 하나, 그리고 붓 하나만이 있었습니다. 그는 세상의 소문을 듣고 있었습니다. 김삿갓의 시로 관원이 파직되었다. 그의 풍자가 조정을 흔들었다. 백성들은 그의 이름을 노래했지만 그는 조금도 기뻐하지 않았습니다. 그는 자신에게 물었습니다. 나는 지금 무엇을 위해 글을 쓰는가? 사람을 웃기기 위해서였나? 아니면 세상을 바꾸기 위해서였나? 그의 눈빛은 흔들렸습니다. 세상은 그를 영웅이라 불렀지만 그의 마음속은 여전히 외로웠습니다. 한밤중 달빛이 흰 벽위를 비췄습니다. 그는 붓을 들어 글을 썼습니다. 웃음은 날개가 되어 하늘로 오르나 나는 아직 땅에 머문다. 그 문장을 쓰고 그는 붓을 내려놓았습니다. 붓끝이 떨렸습니다. 그 떨림 속에는 두려움이 숨어 있었습니다. 혹시 나는 내 시로 사람을 웃기면서 스스로를 속이고 있는 건 아닐까? 바람이 불었습니다. 촛불이 흔들리자 그림자가 벽에 일렁였습니다. 그 그림자는 마치 또 다른 자신이었습니다. 그림자 속에 그는 웃고 있었지만 그 웃음은 서늘했습니다. 풍자는 칼이요, 웃음은 독이 되지 않겠느냐? 그 목소리는 그의 마음속에서 울렸습니다. 그는 고개를 숙였습니다. 나는 진심으로 웃음을 전하고 싶었다. 그는 잠시 눈을 감았습니다. 그때 멀리서 매미 소리가 들려왔습니다. 한여름의 매미 울음, 그 울음은 생의 덧없음을 알리고 있었습니다. 그는 중얼거렸습니다. 삶이란 이처럼 짧은데 왜 사람들은 미움과 욕심으로 세상을 채우는가? 그는 붓을 들었습니다. 이번엔 웃음이 아닌 눈물로 시를 썼습니다. 벼슬은 높으나 마음은 낮고 백성은 낮으나 그 뜻은 높다. 그 문장 위로 눈물이 한 방울 떨어졌습니다. 그는 속삭였습니다. 나는 웃음으로 세상을 찌르려 했지만 결국 나를 찌르고 있었구나. 그날 밤 그는 깊은 잠에 빠졌습니다. 꿈속에서 그는 어머니를 만났습니다. 어머니는 조용히 웃으며 말했습니다. 병연아, 웃음은 사람을 살리는 약이지 죽이는 칼이 아니란다. 그는 잠결에 중얼거렸습니다. 그래요, 어머니, 이제 알겠어요. 이제 진짜 웃음을 쓰겠습니다. 그 새벽 그는 붓을 들어 마지막 구절을 썼습니다. 웃음은 사람을 울리고 눈물은 사람을 깨운다.
그 문장을 남기고 그는 붓을 놓았습니다. 그의 마음은 고요했습니다. 새벽 달빛은 그를 감쌌습니다. 그는 이제 두려움을 버리고 진짜 싸움으로 나갈 준비를 마쳤습니다. 웃음의 그림자 속에서 그는 진짜 웃음을 배웠다. 눈보라가 몰아치던 겨울날이었습니다. 김삿갓은 광군에게 붙잡혀 조정으로 압송되었습니다. 그의 시가 조정을 모욕했다는 죄명이었지요. 그는 밧줄에 묶인 채 서울로 향하는 긴 길을 걸었습니다. 그 길은 고통이었지만 그의 눈빛은 오히려 평온했습니다. 이 길 끝이 내 마지막 길이라면 나는 웃으며 걷겠다. 한양의 포청에 도착했을 때 관리들은 분노로 가득 차 있었습니다. 감히 임금의 정치를 비웃은 자. 그는 조용히 웃었습니다. 제가 비웃은 것은 권력이 아니라 그 권력의 어둠이었을 뿐입니다. 그 말에 사람들은 웅성거렸습니다. 포청의 하급 관리 하나가 그를 바라보며 속삭였습니다. 그대의 시를 들었소. 내 아내가 그 시를 듣고 처음으로 웃었소. 김삿갓은 그를 향해 미소 지었습니다. 그 웃음이면 좋카오. 그 웃음 하나면 내 생명도 아깝지 않소. 그의 눈에는 눈물이 맺혔습니다. 그날 밤 그는 감옥 안에서 마지막 시를 남겼습니다. 벼슬은 무겁고 마음은 가볍다. 진실은 밧줄에 묶이지 않는다. 그 시는 감방 벽을 넘어 다음날 장터에 붙어 있었습니다. 누가 붙였는지는 아무도 몰랐습니다. 사람들은 모여 울었습니다. 삿갓 시인이 또 시를 남겼대. 이튿날 그는 형장으로 끌려갔습니다. 눈이 내리고 있었습니다. 그는 삿갓을 고쳐 쓰고 하늘을 바라봤습니다. 하늘도 나와 함께 울고 있구나. 형리 하나가 물었습니다. 마지막으로 남길 말이 있소? 그는 조용히 웃었습니다. 세상을 미워하지 말게. 그대도 언젠가 웃음으로 살기를. 그는 형리의 손에서 삿갓을 벗어들었습니다. 이 삿갓, 웃음의 그림자여. 이제 세상에 돌려주겠소. 그의 목소리는 떨리지 않았습니다. 그 순간 멀리서 북소리가 울렸습니다. 형벌이 시작되려는 찰나 조정의 사자가 급히 달려왔습니다. 형을 중지하라. 김삿갓의 시가 임금께 전해졌다. 그 뜻이 옳다 하셨다. 사람들이 웅성거렸습니다. 눈발 속에서 그는 고개를 숙였습니다. 그럼 아직 세상에도 귀가 남아있구나. 그는 미소를 지었습니다. 그날 밤 그는 풀려났습니다. 하지만 그는 더 이상 예전의 김삿갓이 아니었습니다. 그의 시는 권력을 향한 풍자가 아니라 세상을 향한 사랑이 되었습니다. 그는 마지막으로 붓을 들었었습니다. 풍자는 미움의 칼이 아니라 진심의 거울이 되어야 한다. 그 시는 훗날 백성들의 가슴 속에서 가장 오래 남은 문장이 되었습니다. 자막용 요약 한 줄. 웃음으로 세상을 찌른 시인, 그의 붓끝은 결국 사랑으로 남았다. 그날 이후 김삿갓은 더 이상 도망치지 않았습니다. 그는 세상을 향해 시를 쓰면서도 그 속에서 사람의 마음을 보았습니다. 한때는 벼슬아치를 향해 붓을 휘둘렀지만 이제는 고단한 백성들의 어깨를 어루만졌습니다. 그의 붓끝은 여전히 날카로웠지만 그 안에는 따뜻함이 담겨 있었습니다. 봄날의 들판, 그는 농부와 나란히 앉아 술 한 잔을 나눴습니다. 농부가 말했습니다. 날이 세상이 달라졌소. 요즘은 관리들도 백성의 눈을 두려워하오. 그는 웃으며 대답했습니다. 세상이 달라진 게 아니라 사람들이 눈을 뜬 것이지요. 그 말에 농부가 고개를 끄덕였습니다. 나리의 시가 그 눈을 열었지요. 그날 밤 김삿갓은 모닥불 곁에서 붓을 들었습니다. 그리고 이렇게 썼습니다. 풍자는 세상을 베는 칼이 아니라 어둠을 가르는 등불이어야 한다. 그 문장은 그의 인생을 바꾼 한 줄이 되었습니다. 그는 그때 깨달았습니다. 나는 세상을 미워한 것이 아니라 그 세상을 바르게 사랑하고 싶었던 것이다. 그는 더 이상 분노하지 않았습니다. 대신 웃었습니다. 가난한 이의 슬픔 속에서도 부자의 허세 속에서도 그는 웃음을 찾았습니다. 사람이 웃을 때 그때야말로 진실이 드러나는 법이요. 그는 그렇게 말하며 어디서든 웃음으로 사람들을 만났습니다. 어느 날 그는 시장에서 한 아이를 보았습니다. 아이의 손에는 낡은 종이 한 장이 들려 있었지요. 그 종이에는 김삿갓의 시가 적혀 있었습니다. 벼슬은 하늘보다 높지 않고 웃음은 땅보다 낮지 않다. 그 아이는 천진난만한 얼굴로 그 시를 읊었습니다. 사람들이 웃었고 그 웃음소리가 장터를 가득 채웠습니다.
그 순간 김삿갓은 진정한 보상을 얻었습니다. 그의 시가 백성들의 마음속에서 살아있었던 것입니다. 그는 하늘을 바라보며 속삭였습니다. 나는 이제 검을 얻었구나. 사람을 찌르는 칼이 아닌 세상을 비추는 검을. 그는 다시 삿갓을 눌러쓰고 길을 걸었습니다. 그의 걸음 뒤로 웃음이 피었습니다. 그는 세상을 베던 칼을 버리고 웃음으로 세상을 비추는 검을 얻었다. 몇 달이 지나 김삿갓은 고향 근처로 돌아왔습니다. 멀리 산등성이 위로는 봄 안개가 피어오르고 마을에는 아이들의 웃음소리가 퍼지고 있었습니다. 그는 마을 어귀에서 잠시 멈춰 섰습니다. 이곳도 변했구나. 예전에 그 마을이 아니었습니다. 사람들의 얼굴에는 조금의 여유가, 대화에는 따뜻한 웃음이 스며 있었습니다. 그는 아이들에게 다가가 물었습니다. 얘들아, 요즘은 누가 너희를 웃게 하느냐? 아이 하나가 대답했습니다. 우리 엄마예요. 엄마가 삿갓시인 이야기를 해줘요. 그 말에 김삿갓은 미소 지었습니다. 그래, 이제 나 없이도 세상은 웃을 수 있구나. 그의 눈에는 눈물이 맺혔지만 그 눈물은 행복의 빛으로 반짝였습니다. 그는 다시 마을 주막으로 들어갔습니다. 주모가 그를 알아보았습니다. 아이고, 이게 누구야? 삿갓날이 아니시오? 하, 아직 나를 기억하는구려. 그는 웃으며 대답했습니다. 주모는 술 한 잔을 내밀었습니다. 당신이 쓴 시 덕분에 우리도 많이 웃었소. 그는 잔을 들며 조용히 말했습니다. 그 웃음이 나의 보상이오. 밤이 깊어지자 그는 마을벽에 시 한 편을 붙였습니다. 내 시가 웃음을 남기고 내 웃음이 사람을 남기리라. 오늘의 세상은 어제보다 낫고 내일의 세상은 오늘보다 웃을 것이다. 그 시는 다음날 새벽 바람에 흩날려 마을 곳곳으로 퍼졌습니다. 누군가의 집 대문에도 누군가의 밥상 옆에도 그의 시가 붙어 있었습니다. 그는 떠날 준비를 했습니다. 삿갓을 쓰고 붓을 허리에 찼습니다. 아이들이 몰려와 물었습니다. 아저씨, 또 어디로 가세요? 그는 미소를 지었습니다. 세상이 아직 웃음을 다 배운 게 아니란다. 그 말에 아이들이 웃었습니다. 그 웃음소리가 들판 위로 퍼졌습니다. 길 위에 석양이 깔렸습니다. 그는 붉게 물든 하늘을 바라보며 마지막으로 한 줄을 읊었습니다. 세상은 어둡지만 사람의 웃음은 늘 새벽이다. 그의 걸음은 느렸지만 당당했습니다. 그는 돌아왔습니다. 풍자에서, 고통에서, 그리고 자기 자신으로부터. 이제 그는 완전한 시인이 되었습니다. 웃음을 남기고 세상으로 다시 걸어갔습니다. 그는 돌아왔다. 웃음을 남기고 세상 속으로 사라졌다. 봄이 가고 여름이 왔습니다. 김삿갓은 어느새 머리카락이 휘어졌습니다. 수많은 길을 걷고 수많은 사람을 만나며 그의 시는 이미 백성들의 입에 스며 있었습니다. 하지만 그는 늘 겸손했습니다. 내 시가 세상을 바꾼 게 아니라 사람들의 마음이 깨어난 것이지. 그는 그렇게 말하며 오늘도 삿갓을 눌러쓰고 길을 걸었습니다. 어느 날 산골 마을의 작은 초가집에서 그는 쓰러졌습니다. 오랜 방랑과 피로가 그의 몸을 갉아먹은 것이었습니다. 마을 사람들은 그를 정성껏 돌봤습니다. 삿갓날이, 이제 제발 쉬시지요. 그는 희미한 웃음을 지었습니다. 나는 이미 충분히 쉬었소. 길 위에서 사람들 마음속에서. 그의 목소리는 약했지만 그 눈빛은 여전히 맑았습니다. 그날 밤 그는 불빛 아래 붓을 들었습니다. 마지막 시를 쓰려는 듯 종이 한 장을 꺼냈습니다. 삶은 바람처럼 스치고 진실은 웃음처럼 남는다. 나는 바람이 되어 세상의 웃음 속에 머무르리. 그의 손끝은 떨렸지만 그 붓끝에는 평화가 담겨 있었습니다. 새벽녘 그는 하늘을 올려다보며 조용히 중얼거렸습니다. 나는 이제야 웃음을 완전히 이해했구나. 웃음은 세상을 비추는 거울이 아니라 세상을 감싸는 품이었어. 그 말과 함께 그는 미소를 지었습니다. 그 미소는 오랜 세월의 고통과 깨달음이 담긴 미소였습니다. 그 순간 창밖에 첫 햇살이 비쳤습니다. 어둠 속에 있던 방 안이 밝아졌습니다. 그는 마지막으로 붓을 내려놓았습니다. 삿갓이 그의 얼굴 위로 천천히 내려앉았습니다. 그리고 그의 얼굴엔 여전히 웃음이 남아 있었습니다. 마을 사람들은 눈물을 흘렸지만 누구도 그의 얼굴을 덮지 않았습니다. 그 웃음은 살아있는 것이요. 그 웃음은 죽은 게 아니요. 그는 죽지 않았습니다. 그의 시, 그 웃음, 그 철학이 사람들 마음속에서 되살아나고 있었습니다.
며칠 뒤 한 농부가 장터벽에 이런 글귀를 붙였습니다. 김삿갓, 그대의 웃음은 아직 이 땅을 걷고 있다. 그 벽 앞에는 어린아이부터 노인까지 사람들이 모여 웃었습니다. 누군가 울었고 누군가는 손을 모았습니다. 그 웃음과 눈물 속에서 김삿갓은 다시 태어나고 있었습니다. 자막용 요약 한 줄. 그의 몸은 사라졌지만 그의 웃음은 세상 속에서 부활했다. 세월이 흘러 김삿갓이 떠난 지 수십 년이 지나도 사람들은 여전히 그의 이야기를 나누었습니다. 시골 장터, 산사, 주막, 그리고 아이들의 입에서도 그의 이름은 불렸습니다. 그때 김삿갓 나리가 이런 말을 했지. 하, 그분 씨 덕분에 내가 한숨 대신 웃었소. 그의 이름은 풍자의 시인을 넘어 삶의 철학자로 기억되었습니다. 어느 마을 어귀 늙은 농부 하나가 아이들에게 말을 들려주었습니다. 삿갓이라는 시인이 있었단다. 그는 세상을 꾸짖었지만 결국은 세상을 품었지. 아이 하나가 물었습니다. 그 시인은 왜 삿갓을 썼어요? 노인은 미소 지었습니다. 부끄럽지 않으려고. 하지만 나중엔 그 삿갓이 세상을 비추는 햇살이 되었지. 아이들은 환하게 웃었습니다. 그날 밤 노인은 벽에 걸린 낡은 붓을 내려놓았습니다. 그 붓에는 병현이라는 이름이 새겨져 있었습니다. 그는 그 붓을 손자에게 건네며 말했습니다. 이 붓은 사람을 찌르는 칼이 아니라 사람을 살리는 꽃이란다. 손자는 눈을 반짝이며 물었습니다. 그럼 나도 김삿갓처럼 될 수 있을까요? 노인은 웃었습니다. 진심으로 세상을 웃게 하고 싶다면 이미 그대는 김삿갓이란다. 하늘엔 구름이 흘렀습니다. 달빛이 마을을 비추고 바람이 살짝 지나갔습니다. 그 바람 속에서 어디선가 익숙한 목소리가 들려왔습니다. 벼슬보다 양심이 높고 웃음이 곧 자유다. 사람들은 고개를 들어 하늘을 보았습니다. 별빛 아래 삿갓을 쓴 그림자가 희미하게 걸어가고 있었습니다. 그의 웃음은 여전히 따뜻했습니다. 시간이 흘러도 김삿갓의 시는 잊히지 않았습니다. 웃음은 약하고 진실은 강하다. 그러나 웃음 속의 진실은 가장 오래 산다. 그 문장은 시대를 넘어 수많은 사람들의 마음을 위로했습니다. 오늘날에도 누군가의 마음이 무겁고 누군가의 어깨가 굽을 때 사람들은 말합니다. 김삿갓처럼 웃어보게. 그 한마디가 위로가 되고 그 미소 하나가 용기가 됩니다. 그의 유산은 시가 아니라 삶을 웃음으로 바라보는 눈이었습니다. 석양빛 들판 위로 한 남자의 그림자가 걸어갑니다. 그의 손엔 붓이 들려있고 허리엔 삿갓이 매달려 있습니다. 그는 멀리 사라지며 이 한 줄을 남깁니다. 세상을 비웃지 말고 웃으며 비추라. 그리고 바람이 불었습니다. 그 바람 속에서 삿갓 시인의 웃음이 다시 들려왔습니다. 그는 떠났지만 그의 웃음은 여전히 세상을 비추고 있다.